జరిగేది కాదమ్మా, ఇది జరిగేది కాదు. నాకేదో భయంగా ఉందిరా సూర్యం, నాకేదో భయంగా ఉంది. ఎందుకు నాన్న భయం? సంధ్య తనకిష్టమైన భర్తని కోరుకున్నందుకు సంతోషించాలి కానీ ఇది జరిగేది కాదు, నా ఇది జరిగేది కాదు. నాకేదో భయంగా ఉంది. సంధ్య, ప్రదీప్ మంచివాడేనా? గొప్ప ఆదర్శ భావాలు గల ఒక సంఘజీవి. ఈ సమాజ శ్రేయస్సు కోసం తన ప్రాణాలైనా అంకితం చేయడానికి సిద్ధంగా ఉన్న త్యాగమూర్తి అన్నయ్య చాలా మంచివాడు. కానీ నీ పెళ్లి విషయం అతనితో చెప్పావా? ఈ రోజే వారి నాన్నగారితో చెప్పి త్వరలోనే మా పెళ్లికి ముహూర్తం పెట్టిస్తానన్నాడు అన్నయ్య. నీకు ఎట్టి భయమో అక్కర్లేదన్నయ్య. సంధ్య, లోపలికి వెళ్ళి నాన్నకు అన్నం పెట్టు. అలాగే అన్నయ్య. Thank you.